จะเอาเป๊ปซี่หื้อเขาสักขวดนี่นะ เอาเลี้ยงกิ๋นตวยกั๋นนี่นะ โจคเฮามันไปตางนั้นกำฮู้ ครับ เขาขี่ออกมา บุหรี่นึ่งมวน เฮาก็ซ้ำบ่ใจ้สูบบุหรี่อะกะ แม่นเมื่อใดก็บุหรี่นึ่งมวน ไอ้หมอสูบดีๆ หมอคนชอบบุหรี่ก็ม่วนแหละ คือเฮาแม่นจริงๆ จ้ะ ก่อนมันมีหมดเนาะ ศรัทธาญาติโยม 1 เม็ด มีแถวแม่โขงปู๊น แม่โขงนึ่งขวด เหล้าแม่โขงนะ แม่โขงนึ่งขวด ดอก ถ้าใผได้นั้นนี่โจ้ของเขานะ แม่โขงนึ่งขวดนี่นะ เป๊ปซี่นึ่งขวด ไวตามิ้ลค์นึ่งขวดนี่นะ แต่ก่อนนี้สมัยอาตมานี่เป๊ปซี่ขวด5 บาทนั่นแหละ เป๊ปซี่ขวด5 บาท ไอ้ไวตามิ้ลค์นั้นขวดเต้าใด ไวตามิ้ลค์น่ะขวด2 บาทเกิ่งอะ ไวตามิ้ลค์ ไวตามิ้ลค์เนี่ย 2 บาทเกิ่ง ใก้ปี๋ใหม่ไปซื้อกิ๋น ถ้ากับสาวนี่สาวขายแปงหน้อย สาวขาย3 บาทเกิ่ง นะ สาวขายสาม ซื้อทั่วไป2 บาทเกิ่ง สาววันนี้มันกิ๋นก๋ำไรไปแหมบาทนึ่งอะ กิ๋นก๋ำไรไปแหมบาทนึ่งอะ 3 บาทเกิ่งเนี่ย เป๊ปซี่ขวด5 บาท จ่ายไป6 บาทเนี่ยเนาะ โอ้ แต่ก่อนนี่มันม่วนไปอย่างนะ เอาไปเอี่ยวเป๋นบ่าวขี้ริไปซื้อกิ๋นต๋ำส้มสาวก้า ไปซื้อกิ๋นต๋ำส้มสาวก้า ไปซื้อกิ๋นบ่าผางดองก้า ไปซื้อกิ๋นบ่าม่วงดองก้านี่นะ ซื้อสไปร์ก้า สไปร์ ขวดเนี่ยเนาะ สไปร์อย่างนี้นะ ขวด5 บาททั้งนั้นนะ สมัยเมื่ออาตมาเขาย้อนยุคไป40 กว่าปี๋เนี่ย แฟนต้า แฟนเตอร์ หมู่นี้นะ มันม่วนหรอก เอาไปซื้อกิ๋นของสาว ใก้ปี๋ใหม่มา แต่ก่อนมันมีก๋านละเล่นกั๋นเนาะ ใก้ปี๋ใหม่เมืองเอามา เล่นอี่โจ้ง ก็ได้ อี่โจ้งก่อ ถ้าคน60 ขึ้นไปนี่ อาตมาว่าย่างอยู่ เล่นอี่โจ้ง เอาสตางค์โจ้ง เอาขุดหลุมแล้วสตางค์โจ้งลงหลุมอะ ทีแรกก็เอาโจ้งใส่ก๋ำ ติ๊งเนี่ยเนาะ แล้วก็อันนึ่งเอาไว้ยิง เอาไว้ยิงอี่ก๋องมัน เอาไว้ยิงอี่ก๋องมัน ติ๊งก็มันได้ผูกใส่อี่ก๋องแล้วก็ได้กิ๋นนะ เล่นอี่โจ้ง เล่นอี่โจ้ง ใก้ปี๋ใหม่ปากั๋นเล่นอี่โจ้งกั๋น โจ้งสตางค์กั๋น ม่วนนะ โอ้ ม่วน ใก้ปี๋ใหม่มาม่วนกั๋นนะ ปี๋ใหม่เหลือสักเดือนนึ่งเนี่ย ปดก็เอาละเน่อ เล่นโจ้งกั๋นกา ขว้างกระป๋องกั๋นกา บ้านอาตมา มันเป๋นบนหัวบ้านอาตมา มันเป๋นน้ำเหมืองห่างอย่า น้ำเหมืองห่างมีหั้น ตี้ ร้านปทุมทิพย์เก่าหั้นน่ะ เขาตึงตั้งโฮงกระป๋องในน้ำเหมืองเก่า ในน้ำเหมืองห่างอะ ก็ เนี่ย เขาไปตั้ง ขว้างกระป๋องก็ใส่กั๋นเน่อ เขาใส่กิ๋นกั๋นนะ ใส่กิ๋นกั๋น สามบ่ลงเจ็ด ว่ากำเดียวล้างไหม จะโดน บ่ได้ บ่ได้สักอัน บ่ได้ บ่ได้ ขว้างถูกโต๊ะไหม ถูกผ้ากั้งไหม เขาถือว่ากั๋นหมดลูก ขว้างกั๋นเรียบร้อยแล้ว ขว้างกั๋น คนใดมือฉมัง ล้างกระป๋อง10 หน่วย ขว้างคว้า เออ แต่ จับเข้าไปล้างกระป๋องนี่นะ ล้างกำเดียวนี่นะครับ ม่วน ได้มาแล้วก็ ได้มา ได้ก็ตัด ได้สตางค์มาแล้วซื้อขนมสาว สมัยก่อนสาวขายครัวฮ้านดอกเนี่ย ม่วนขนาด ทำไม ล่าต๋ำล่าซื้อเม็ดบ่าเต้านะ ซื้อเม็ดบ่าเต้ามาเก็บกั๋นเง็ด เง็ด เง็ด ก็ไปเหี่ยวผ่อหนังกา ไปหยังกา เม็ดบ่าขามคั่ว ศรัทธาญาติโยม ล่าต๋ำล่าเคี้ยวเฮาปอลุปอแหลวกับบ่าขามคั่วนั่นนะ ก็มันเอาไปกำถุงเตี่ยว เอาไปผ่อหนังตวยอะ กำถุงเสื้อ กำถุงเตี่ยว ศรัทธาญาติโยม ลุบ ลุบ ลุบอะ แต่ก่อนเคี้ยวเฮาบ่ฮู้จักเจ็บจักหยังลูก มาเถิงเฮาแก่ตั๋วมามี เคี้ยวเฮาเสียหมด กับบ่าขามคั่วน่ะ ป้อหนานเจ็ดสีก็ยังว่าเนาะ เออ ป้อหนานเจ็ดสีก็ปรารภเหมือนกั๋น เอ้ย เคี้ยวเฮามาเสียกับบ่าขามคั่วน่ะเนาะ พร้าวลักเนาะ เออ แม่นนะ เออ มีอะ บ่าเดี่ยวนี้ได้แค่มอง มีสิทธิ์แค่มอง เออ กิ๋นก็บ่ได้ แต่ก่อนนี่ศรัทธาญาติโยมเหย มันม่วน เฮาไปเหี่ยวตี้ไหน เอาคั่วเม็ดบ่าขามไปอะ คั่วเม็ดบ่าขามไปคบกั๋นลุบลุบลุบ กึ๊ดว่าหน่วยบ่าข่านะ ศรัทธาญาติโยม หน่วยบ่าข่าตี้เฮาจะเอามาโจนกั๋นนั่นนะ เออ มันแข็งบ่าแข็งนี่ เอามาเผาไฟอะ เผาไฟแล้ว ธัมโมสังโฆ เออ มันไปล้างของตี้กิ๋นนะ ของแข็งก็เหมือนกั๋นนะ บ่าข่าในตี้บ่าข่านั่นนะ เออ สมัยแต่ก่อนมันก้านเนาะ ศรัทธาญาติโยม บ่าซอมพอนะ บ่าซอมพอ บ่าซอมพอ หรือว่าหางนกยูงนี่นะ ไอ้หน่วยมันน่ะ เออ มันใจ้ของล้างตี้กิ๋นลูก เปิ้นว่าเห่านะ ไอ้ซอมพอหลวงนั่นนะ เห่ามีหั้น เห่ากำเห่า หัวโบะหวดกั๋นอยู่ แต่ก่อนนี่กิ๋นหมดอะ หญ้ากองข้าวนี่แกะกิ๋นในมัน เออ หญ้ากองข้าวตี้มันเป๋นหน่วยอ้อมล้อมมา ศรัทธาญาติโยม แกะเอาแกะกิ๋นในมันมัน หน่วยขาเจ้าน่ะ หน่วยขาเจ้า แต่เฮาเก็บกิ๋นยังเม็ดบ่าเต้าเนี่ย เออ ม่วน สมัยแต่ก่อนมันก็ม่วนไปอย่าง ใก้ปี๋ใหม่แล้วบ่ จะปี๋ใหม่แล้วบ่ ไปเซาะผ่อ สาวขายครัวตี้ไหนไปแว่อุดหนุนสาว อุดหนุนสาว อ้าว มันม่วนแน่ มีตังค์ก็ได้ทุ่มกับสาว เออ ต๋ายกับขนมสาวนั่นน่ะ เออ อ้ายซื้อขนมเจ้าพ่องจ้ะ เดี๋ยวเจ้าอีต๋ำส้มลำๆ นี่นะ เอาละเน่อ ซื้อเยียะได้ ปากปาก ปดเนาะ ยานบ่าเล่นนั่งเต้าสัน 3 บาท เอาอันแม่โขงสักขวดบ่ เออ สมัยก่อนแม่โขงจะได้แม่โขง50 สมัยอาตมาเขานั่นนะ แม่โขง50 กวางทองน่ะ เหล้ากวางทอง ศรัทธาญาติโยม กวางทองน่ะ กวางทอง45 บาท รสชาติมันก็ต่างกั๋นหน่อย กวางทองมัน แต่มันก็เมานั่นนะ สมัยอาตมาเขานี่ เบียร์บ่ต้องหวัง เบียร์นี่ no way forward world เออ บอกได้เลย เบียร์นี่บ่มี เถิงมีก็ระดับผู้ดีปู้นเปิ้นกิ๋นเบียร์ อันอย่างเฮาๆ เนี่ย รากหญ้าอย่างเฮาเนี่ย no บ่ได้กิ๋น เพราะสมัยก่อนมันบ่สะพัดเตื้อ คนใดเปิ้นมี เปิ้นเป๋นผู้ดี เปิ้นได้กิ๋น เฮานี่มันอย่างว่านะ ถ้าถามหามันได้กิ๋น เนี่ย ศรัทธาญาติโยม วิถีชีวิตนะ สมัยต๋ำข้าวก็ม่วน สมัยต๋ำข้าวก็ม่วน โอ้ เปิ้นมาเอี่ยวมาแหวงใจ๊สะล้อเนี่ยเน่อ ใจ๊สะล้อหยอกสาวเนี่ย สาว สาว เปิ้นสีม่วนนะ เปิ้นสีซอ เปิ้นสีสะล้อเนี่ย สาว สาว อย่างมางามเนี่ย โอ้ ตะ มันตึงอย่างมันเป๋นตั๋วเป๋นตี๋นนะ เออ อย่างมันเป๋นตั๋วเป๋นตี๋นนะ เสียงสะล้อเขานี่นะ เขาสีนะ สาว สาว งามแต๊ กิ๋นข้าวกำหยังเนี่ย เขาสีสะล้อ สีสะล้อ สมัยก่อนนะ โอ้ คนใดมีซึงก็เอาซึงไปดีด คนใดมีสะล้อก็สีสะล้อ เสียงสะล้อนี่มันเอาเขี้ยวสาวได้เหรอ เอาเตาะสาวได้ก่อน สาว กิ๋นข้าวกำหยัง แม่มีไหน เนี่ย มันใจ๊สะล้อนี่ใจ๊ถามเหรอ มันถาม ใจ๊ถาม เหมือนเป๋นตั๋วแตนของบ่าว เป๋นก๋านเตาะสาวสมัยก่อนเนี่ย โอ้ ม่วน ใส่ปี๋ใหม่ ไปเอี่ยว ไปแหวงกั๋น ขี่รถถีบเลยลูก ขี่รถถีบเนี่ย รถถีบละเหล่นะ ศรัทธาญาติโยม รถถีบละเหล่นะ รถคงยงนะ รถถีบละเหล่นะ อ๊อดตะ เอาสาวซ้อนไป ไปเอี่ยวน้ำตกแม่กาด จอมตองปู้นนะ เออ เอาสาวซ้อนรถ เอาสาวซ้อนรถถีบ แรงมาหน่อย ปากั๋นตุ๊ก กั๋วเปิ้นเกิดตี๋หัว เออ แรงมาสัก 3 โมง 4 โมง เอาปิ๊กก่อนปะ ปิ๊กปะ เพราะบ้านเฮาไก๋ กั๋วไปโดนฝนกา กั๋วเปิ้นหดน้ำ กั๋วเปิ้นตี๋หัวกาหยังกา ฟั่งเอากั๋นปิ๊กมา ลุกจอมตองมาส่งสาวบ้าน เอาสาวมาส่ง ถีบนะ ขี่รถถีบนะ ศรัทธาญาติโยมว่า โอ้โห สมัยบ่าเดี่ยวใผจะเอาอ่ะ เออ รถเครื่องเขายังบ่หื้อเอาสาวซ้อนเตื้อ เออ สมัยก่อนนี่เอารถถีบกั๋นน่ะ เอารถถีบ เอาสาวซ้อนไปเอี่ยว เออ มากึ๊ดเถิงบ่าเดี่ยว กั๋วใจ๋เขาเหมือนกั๋นนะ คนสมัยก่อนเนาะ บ่าวสาวสมัยก่อนนี่กั๋วใจ๋เขานะ เออ เฮามากึ๊ดเถิงคราวตาง ปะโธ่ มันบ่ใจ้ใก้ๆ นะ ศรัทธาญาติโยมเจื้อก่อ มันบ่ใจ้ใก้ๆ อะ เอาสาวซ้อนรถถีบไปจอมตอง ศรัทธาญาติโยมว่ามัน กึ๊ดเถิงบ่าเดี่ยวใจ๋วิดใจ๋วาวนะ กึ๊ดเถิงบ่าเดี่ยวใจ๋วิดใจ๋วาวบ่ เออ แต่มันก็ได้บรรยากาศม่วน แล้วแถมอย่างนึ่ง บ่าวสาวสมัยนั้นเปิ้นกั๋วผิดผี เปิ้นกั๋วผิดผี เปิ้นก็บ่ไปถูกเนื้อต้องตั๋ว เปิ้นก็บ่ไปผิดลูก บ่ไปผิดลูกสาวเปิ้น เปิ้นก็ฮักในเกียรติศักดิ์ศรี คนใดไปทำร้ายลูกเปิ้น ไปทำลายลูกเปิ้น ก็แสดงว่าเดือดร้อน จะต้อง ถ้าบ่ฮักกั๋นก็ต้องหื้อเลิกกั๋นโดยปริยาย ได้ก้าผีมา ไล่ผีแล้วก็ไป ห้ามมานี่แถม สมัยแต่ก่อนนี่ โอ้ ถ้าป้อแม่สาวบ่ฮักแล้วนะ มันตึงอู้ยากขนาด ฮูปถ่ายบ่ได้ก็เอาไปไก๋ๆ จะฟังมันติด เออ ถ้าบ่าวคนใดตี้เขาฮักนะ คนเฒ่านะ มันก็ไปอย่างนะ ศรัทธาญาติโยม บ่าวคนไหนตี้เขาฮักนะ ก็จะขึ้นเฮือนไป โอ้ มานี่หน้อย เออ เข้าละกั๋นละ เนาะ อันอย่างเฮาเนี่ยไปต๋ายนะก็บ่ไปนะ ก็เขาจ้างนะ ก็เขาจ้างนะ มันตึงแจ้งกา ไปต๋ายนะก็บ่ไป เสือด่าหมาย่อก็มีนะ ศรัทธาญาติโยมว่า บ่าวเหี่ยวสาวสมัยก่อนมันเต้า ถ้า อันนี้เอาไปว่า ถ้าคนใดขี้แหละเหียก็ถอนตั๋วเหียก็บ่ได้อะ บ่ได้อะ กว่าจะได้ลูกเปิ้น กว่าจะได้มาอู้ กว่าจะได้เป๋นตั๋วป้อตั๋วแม่กั๋น กว่าจะได้มาเป๋นคู่ผัวตั๋วเมียกั๋นเนี่ย เอา บางคนต้องมุ่นเอา ตื้อเต้านั้นตี้เจ้าของโลก มุ่นหมูมุ่นหมาเอา กว่าจะได้เปิ้นมา แล้วเปิ้นก็คุ้มค่านะ คนสมัยแต่ก่อนนี่ กว่าตี้เปิ้นได้มา เปิ้นก็ ถนอมน้ำใจ๋กั๋น อยู่กั๋นไปเต้าเฒ่าเต้าต๋าย บ่ใจ้เหมือนสมัยบ่าเดี่ยว สมัยบ่าเดี่ยวนี่ อะหยังกั๋นแหะ สมัยบ่าเดี่ยว กูไปก็มึงไป ได้กั๋นเป๋นผัวเป๋นเมียว่ะ อายุ 13 14 มา ดอบ่เขือ ดอจี่บ่เขือกั๋น ดอจี่บ่เขือกั๋น ใก้ไปก็ อ่ะ อยู่กั๋นบ่ 9 มื้อ 10 วัน เอาไป ต่างคนต่างไป บ่เปิงใจ๋กั๋นก็ไป บ่าสาวไปหาบ่าว บ่าสาวไปหาคนใหม่ก็บ่าวไปหาคนใหม่ เนี่ย มันบ่ผูกพันกั๋น บางคนได้ลูก บางคนได้ลูกก็ละลูกเหีย ป๋านปอยังมีหน้ามาบอก แอมจะต้องแต่งงาน สถาน เดี๋ยวมันเป๋นอะหยังกั๋นไปเนาะ สังคมบ่าเดี่ยวนี้ เอ้ย อาตมาว่านะ มันผิดนะ มันผิด สมัยแต่ก่อนนี่เปิ้นฮักกั๋นนี่ บางคนเป๋นบ่าว มีแฟนบ่ฮู้กี่ตี้ปู๊น เพราะว่าบ่าวนี่เตียวเหี่ยวลูก เปิ้นฮ้องว่าเป๋นบ่าวเป๋นเตียว บ่าวนี่เตียวเหี่ยวสาว เตียวขึ้นล่องขึ้นล่อง บางคนมีแฟนเปิ้นฮ้องว่ารักเผื่อเลือก เนาะ มีแฟนเปิ้นฮ้องว่ารักเผื่อเลือก ไปมีแฟนตี้ปู๊น อุ่นใจ๋ สุมาญาติโยมเน่อ กำโบราณว่าหมาข้ามน้ำอุ่นใจ๋เลียตี๋น ข้ามน้ำหลายต้า หมาเข้าหลายเมือง ก็ไปเหี่ยวสาวไป อู้ เปิ้นฮ้องว่าไปปะใส่ตั๋วแม่ตั๋วป้อกั๋น ไปปะใส่ตั๋วแม่ตั๋วป้อกั๋น อู้กั๋น โอ้ มันม่วนนะ บรรยากาศ โดยเฉพาะปี๋ใหม่นี่ ปี๋ใหม่สงกรานต์นี่นะ ไปเหี่ยวกั๋นม่วน เหี่ยวเมื่อวานเนี่ย ปี๋ใหม่สงกรานต์นี่เหี่ยวเมื่อวาน บ้านไหนขนมห่อนึ่งบ่สุก ถ้าอยู่เมิน บ้านไหนขนมบ่สุก อยู่บ่เมินนะ เดี๋ยวผมจะไปตะปู๊นก่อนครับ กำขึ้นเฮือนไป โอ้ ขนมสุกพอดีน้อยเหย ขนมสุกพอดี จะไปฟั่งไปไหนเน่อ โอ้ ห่อนึ่งก็มี ลาบคั่วก็มี สาย อนึ่งสุกปอดี ขนมก็สุกปอดี ไปฟั่งเมือเต๊อะนะน้อย กิ๋นข้าวกิ๋นน้ำก่อน สายอยู่เมินหน่อย เอ๊ะ สาวก็ถูบ้าน เอ้า สาวถูบ้านจ๋นเหลื่อมโหลม บ้านไม้แป้นน่ะ เอ้า เนาะ สาวถูบ้านจ๋นเหลื่อมแลกละ ตะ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  ระบบมื่นล่อยๆ หรอก ขึ้นไปเอี่ยว โอ้ หดน้ำกั๋นกา ขอหดน้ำกั๋น ขออนุญาตกั๋นเน่อ ขอหดน้ำหน่อยเน่อ ถ้าเปิ้นยินยอมหื้อหดก็หด เปิ้นบ่ยินยอมหื้อจะไปหด แต่กับคนใหญ่นี่บ่ขอเน่อ คนใหญ่นี่มันตึงน้ำเล่นกั๋นลูกเดียว เออ หดน้ำกั๋น ไล่ติดกั๋นนะหมอ ศรัทธาญาติโยม ถ้ากั๋นนะ อาตมาตึงบ่ว่าเขาดีหรอก คนแต่ก่อนมันเยียะเกินแล้วไป มัดกั๋นติดเป๋ากา มัดกั๋นติดเข้าเป๋ากา เออ หว่อนกั๋น มัดกั๋น เอาน้ำเข้าหด เอาด้งเข้าหวี ศรัทธาญาติโยม ปัดโธ่ โอ้โห เอาด้งเข้าหวีกั๋น เออ แล้วน้ำแต่ก่อนมันเป๋นน้ำบ่อเนาะ มันก็หนาวแต๊ ศรัทธาญาติโยม หนาวจ๋นเพราะว่า เขาเอาด้งเข้าหวีนี่นะ หนาวจ๋นพวกสั่นก๊อบก๊อบอะ พ่องก็เล่นตึงๆ อะ เอาอันนั้นน่ะ เอาหยังก็ เอาหม้อส้มเข้าป่อย อ๋อ มัดกั๋น เอาหม้อส้มเข้าป่อย เดือดร้อนกั๋นนี่ เออ เล่นเซอะเล่นซึงนะ สมัยก่อนมันก็มีหรอก เถิงปี๋ใหม่มา เปิ้นแป๋งข้าวแคบข้าวแต๋นกั๋น แน่ กลับไปถามแผ่นตี้ลุ ลุ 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 อุ๊ย อุ๊ย แผ่นไหน แผ่นนี้ถ้าอย่าลุนะ อุ๊ย เนาะ กะเดี๋ยวดุ้นหลัวมาละ กะเดี๋ยวดุ้นหลัวมาละ ขว้าง อาตมาเขาเป๋นละอ่อน ก็ไปจะโดนคนเฒ่าขว้าง เปิ้นแป๋งข้าวแคบ ก็แผ่นดีเขาก็บ่หื้อเฮาลูก เออ แผ่นดีเขาก็บ่หื้อเฮานี้ เฮาก็เซาะกิ๋นอันลุ เฮาก็ถามหาจ้ะ อุ๊ย อุ๊ย เมื่อใดมันจะลุ อันลุนะ เอาไปจี่กิ๋นเนาะ เอาไปหิงกิ๋นน่ะ โอ้ กะเดี๋ยวหยังไปเฮ้ย มาวุ่นอันนี้ดุ้นหลัว เออ ขอขว้าง เปิ้นใค่ได้แผ่นดี เฮาใค่ได้แผ่นลุ มันเป๋นดีใค่หัวนะ สมัยก่อนนะ ปี๋ใหม่ สงกรานต์ปี๋ใหม่เนี่ยมันม่วน หดน้ำกั๋นแก หดน้ำกั๋น มัดกั๋น ไล่กั๋น ไล่กั๋นอย่างงัวอย่างควายนี่ ศรัทธาญาติโยม เออ ไล่กั๋นหัวหกก้นขวิด ไล่กั๋น โอ้ ปี๋ใหม่ไล่กั๋น ก็อย่ากิ๋นข้าวงายนะ พอเอาละเน่อ โพดเขาพอไล่กั๋นไปกวน ไปกวนน่ะ ไล่ตี๋กั๋น ไล่หดน้ำกั๋นน่ะ จ้างกั๋น ไล่หดน้ำกั๋น ก็ยอมหื้อมันเนี่ย จะแล้วหั้นน่ะนะ คนแต่ก่อนก็ดูมากั๋วน้ำแต่เน่อ เออ โล่น โล่นก็ตี๋แต่เน่อ โล่นก็ตี๋อะ โอ้ มัน อันนี้ก๋านละเล่นของปี๋ใหม่ปื๊นเมืองเฮานี่นะ โอ้ ปี๋ใหม่สงกรานต์เฮานี่ มีก๋านละเล่นขว้างกระป๋อง บะกอน เล่นบะกอน แต่บะกอนนี่อาตมายอมฮับว่าอาตมาเกิดบ่ตัน เล่นบะกอน ฉะนั้นเขามาถามว่า ท่านอาจ๋ารย์ยังบ่เอาบะกอนมาเล่า อาตมาบ่ได้หันภาพมันนะ อาตมาบ่ได้สัมผัสแล้วบ่ได้อยู่กับบะกอนนะ เพราะอาตมาเกิดไปจ๊าไปหน้อยนึ่ง ต๋อนเปิ้นเล่นละบะกอน พอยุคอาตมาเนี่ย 50 กว่าปี๋มาแล้ว มันมีแล้วเนี่ย มันมีละบะกอนเนี่ย ก็มีก๋านขว้างกระป๋องเล่นอี่โจ้ง ตี้อาตมาเอามาเล่นนี่อะ เล่นบ้าๆ กะ เล่นบ่าบ้าเข้าถ้ำกา ก็หมู่เนี่ยตี้เฮาฮู้ บ่าก่อนนะมันบ่มีแล้วอะ นะ อาตมาก็พยายามหื้อเปิ้นแป๋งเปี้ยมา เปิ้นก็แป๋งบ่ เปิ้นก็บ่แป๋งมาหื้อเฮา แล้ววิธีขว้างเปิ้นก็บ่มีหื้อเฮาเนี่ย เฮาก็เลยจะบรรยายภาพนั้นบ่ได้ เพราะเฮาบ่ได้เล่น ถ้าอันไหนตี้เฮาได้เล่นเนี่ย เฮาตุ๊ต่างได้อู้อะ เล่นอี่โจ้งกา เล่นหยังกาเนี่ย ปี๋ใหม่เมืองเนี่ย ไปซื้อขนมสาว ซื้อต๋ำส้มสาว มันตึงบ่แล้วบ่หายเนาะ อันซื้อต๋ำส้มสาวนี่นะ ก็มันแต่งลำเนี่ยลูก ศรัทธาญาติโยม ซื้อต๋ำส้มสาวนี่ลำแน่ เออ ซื้อต๋ำส้มสาวนี่มันลำเนาะเว้ย เออ มันชอบสาวขายครัวอะ ใก้ปี๋ใหม่มาแล้ว ม่วน มันบ่ใจ้เหมือนบ่าเดี่ยวนี่ ขายน้ำหวาน ขายน้ำหวาน น้ำหวานก็ไปซื้อจีรูบอยอะ ขวดนี่เนาะ เอาน้ำหัวมาก็ใส่อะค่ะ น้ำแข็ง น้ำแข็งสมัยแต่ก่อนก็ซื้อน้ำแข็งเป๋นมือนะ น้ำแข็งเป๋นมือเอามาอุก เอามาอุกกับแกบ เอามาอุกกับแกบ เออ เปิ้นมาซื้อ ขอกิ๋นน้ำหวานหน่อยเน่อ เอาน้ำแข็งมา บู๊บน้ำแข็งมา ส่วยๆ เอาใส่ถุงหื้อเปิ้น ดอก มันบ่ใจ้มีน้ำแข็งหลอด มันบ่ใจ้มีน้ำแข็งสำเร็จ น้ำแข็งเป๋นมือเนี่ย เอาไปอุกกับขี้เลื่อย อุกกับแกบ มันอยู่ได้วันค่ำลูก อ๋อ มันบรรยากาศม่วน ข้าวต้ม ข้าวหนม ข้าวต้ม ข้าวหนม ข้าวแต๋น ข้าวควบ สมัยก่อน ข้าวแคบ ข้าวแคบ ข้าวควบ ข้าวปอง ข้าวปอง ขนมทองม้วนนะ มันเปิงกับปี๋ใหม่เมืองเฮา บ่าเดี่ยวนี้ข้าวแต๋นก็มีกู้ฤดูกาล ข้าวแต๋นก็มีกู้ฤดูกาล แต่เฮาก็ยังมากึ๊ดเถิง ได้กิ๋นข้าวแต๋นเมื่อใดก็มากึ๊ดเถิงปี๋ใหม่เมืองเฮา มันเปิงปี๋ใหม่ปู้นลูก เออ มันเปิงปี๋ใหม่ปู้น ปี๋ใหม่เมืองเฮาปู้น ข้าวแต๋นข้าวแคบเฮามากิ๋นกับปี๋ใหม่ไทยมันก็บ่ใจ้ มันบ่เข้ากั๋นนะเนาะ มันบ่เปิงกั๋น มันบ่เปาะกั๋น มันมาเปิงกั๋นปี๋ใหม่เมืองเว้ย แหม ข้าวแคบข้าวแต๋น มันลำนะ มันลำ อ่ะ อู้ไปก็แป๋งกิ๋นไปจิ๊กๆ แต๊ ศรัทธาญาติโยม อู้ไปก็แป๋งกิ๋นไปจิ๊กๆ บ่ เออ อู้ไป ตอนนี้จะมีใผฟังเฮาแหม จะมีใผฟังอยู่ก่อ อ่ะ เดี๋ยวจะเปิดสายหื้อเน่อ ถ้าใผจะโทรมาก็ อ่ะ อนุญาตหื้อโทรได้เลยเน่อ ศรัทธาญาติโยม อยู่คนเดียวก็ง่อมไปติ๊กๆ นะ เออ อยู่คนเดียวก็ง่อมไปติ๊กๆ เนาะ อ้าว เจิญโทรมาได้เน่อ 083 761 1775 083 761 1775 บ่เอานะ ข้อความอะ หยัง อาตมาอ่านบ่ใจ้ได้ เออเนาะ เล่นกับศรัทธาญาติโยมม่วนดีนะ อาตมาบ่อ่านลูก เออ เขาส่งข้อความมานะ ก็จะบ่เต็มหัวมันนะ ถ้าได้ไปสถานีก็ไปหื้อเจเจลบ ล่าต๋ามล่าข้อความเต็มหัวมันน่ะ ออด ออดอะ เออ มันไปบ่ได้ เจริญปอน เจ้า แม่น้อม เจ้า เออ เนาะ แม่น้อม แม่น้อมมาแล้ว มันไม่ได้อ่านแบบไม่ค่อยได้เนาะ ฮะ แม่น้อย เจ้าคุณแม่ เออ โอ้ เปิ้นมีกำของเปิ้นล่อ อย่างแม่น้อมเขานี่ตานอยู่เนาะ แม่น้อมเนาะ ไปเข้าไปเครือนี่นะ แหม แม่น้อมนี่ตานแน่นอนนะ นะ เฮามันเกิดมาจ๊าไปหน่อย เฮามันจ๊าไปมันมีแล้วเนี่ย เผื่อมาเถิงรุ่นเฮามันมีแล้วเนี่ย เออ ครับ อ้าว ยินดีแม่น้อมเน่อ เออ นั่นกะ โอ้ ม่วนนะ ปี๋มงปี๋ใหม่สมัยก่อนเนาะแม่น้อมเนาะ เออ เออ อ่ะ มา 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 เออ มา มา เจริญปอน เจ้า กราบไหว้สานะแม่ เรื่องบ่าก้าแต่ก่อนมันยังมีอย่างเด่นมากนะเจ้า ขี่รถถีบ มันบ่ใจ้มีวิ่ง มันบ่ใจ้มีแก๊บอะนะเจ้า พวก เออ แบ่งเขาพวกเขาแค่แผ่นใหญ่แล้วมันใหญ่เตื้อ เออ แต่นะ เจ้า เอาปี๋จะลองจะเลิมไปแอบจะแลก เอามาทอดจะแลกเนี่ย มาขายแล้วนะแอบไปวัด เออ แอบนะ แอบไป แอบเอามาจากเนี่ย ทอดจะแลก เจ้าก็ทอดจะแลกเนี่ย มันบ่มีเส้นลองยังมาดี บ่มี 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 เออ มันบ่ก่อนว่าจะได้ยินแม่ รุ่นแม่ สุเกี้ยวนี่มีจ้ะ รุ่นนี้เนี่ย เออ เอ้า โอ้โห เรียกมาลำใหญ่ เพื่อแบ่งมิตรน้อยมาก่อน ล้อมอะแหลมออก อีมนต์ล้อมอะแหลมนะเจ้า มันก็มีอะ สามีพ่อแท้ๆ เนี่ย เป็นประจำกันเนี่ย เอา เจ้า เจ้า นี่ฟังอยู่เด้อ เออ ยินดีเน่อ แม่สุเกี้ยวเน่อ เป็นกำลังใจให้นะเจ้า อ้าว ขอบคุณเน่อ เจ้า ดูแลสุขภาพด้วยเด้อ ร่างกายมันนี่ฮ้อนแล้วแหละ น่ะ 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 ฮ้อนแน่ เจ้า เออ แต่เมื่อเช้านี่มันเย็นเนี่ย เมื่อเช้าเย็น ฮ้อนอยู่ มาเดี๋ยวเมื่อแลงมาเดี๋ยวนี่ก็ฮ้อนอยู่นะเจ้า น่ะ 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 เจ้า ในดูแลสุขภาพเลยเด้อ อ้าว ยินดีนะแม่เน่อ เจ้า กลับมานะ ฮอดปอยหลวง แม่ปอยแน่เจ้า อ๋อ เจิญเน่อครับ เจ้า สาธุ สาธุ นะเด้อ เน่อ เจ้า แม่สุแก้ว สอนศรีนุสรณ์ เจริญปอน ครับ นมัสการพระอาจารย์ครับ โอ้ ป้อหลวงพงษ์มาแล้ว เจ้า โอ้ เออ รายการธรรมะใต้เขตก็ถามหากั๋นนี่ ครับ อ๋อ จ้ะ เออ จะได้ก็ โอ้ นะกะ โอ้ เออ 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 แต่ อ้าว ขอบคุณป้อหลวงพงษ์เน่อ ครับ เออ อีกอะ เออ มื้อก็ปะกั๋นเน่อ ป้อหลวงพงษ์ รายการธรรมะคลายเครียด เออ บ่มีป้อหลวงพงษ์ก็ อัน บ่ค่อยมีใผตายเพลงเฮ้ย บ่ค่อยมีใผขอเพลงเฮ้ย 083-761-1775 มีก่อหา มีก่อหา ก็ สมัยแต่ก่อนนี้ ถ้าเหี่ยวปี๋ใหม่นะ เฮาเป๋นละอ่อน ก็จ้างเฮาไปหรอก จ้าง 25 ตางค์ จ้างหยัง ไปซื้อน้ำขวดหื้อ หื้อบ่าว เออ ไปซื้อน้ำขวดหื้อบ่าว อันขอเอาเป๊ปซี่เน่อ ขอเอาสไปรท์เน่อนะ ถ้าเอาบ่ได้ด่าของเฮานี้ บ่าวแหมนั่นนะ ผมมาเต๊อะ อ่ะ เจริญปอน อ้าว เออ บ่ลืม บ่ลืม โอ้ ก็ถามหาอยู่ ถามหาอยู่ เออ ขายเห็ดลมไปติ๊กๆ อะเฮ้ย เฮ้ย นะ นกกระปูด บ้านเฮาฮ้องนกกุนปูด เออ แม่น ว่า ว่าฮ้องจังได๋ เออ ปูด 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 ได้ไงเนาะ งัวแล้วมันฮ้องจังได๋ นะ งัวฮ้องจังได๋ งัว เบ้อ นี่แหละ เออ ควายเนาะ ควายเนาะ ควายนี่มันต้องอึดดัง ว้า ว้า เขาว่าเหมือน ให้เขา ให้เขาว่า เขาหาหมู่นี่ เออ อ้าว เอาให้ประจักษ์ เออ เออ โทรมาแล้ว มาแล้ว มาไหน มาตะกี้แล้ว ขอบคุณเน่อ ครับ ขอบคุณพอสมควร ก็บ้านบัวขอน ปางไคร้ เออ โยมปี้สุมาลี ใจ๋ตา เออ หายแซบไปเน่อ โยมปี้สุมาลี อยู่ดีสบายก่อแห เออ เนาะ บ้านบัวขอนนะครับ ก่อแห เจริญปอน ไหว้สาเจ้าลูกนี้ จากตางใดแม่ จากปากซอยใต้เนี่ยค่ะ โอ้ แม่ยายแดง ดอกกะล่อม อันลา ไหว้สานะเจ้า ครับ เปิ้นกิ๋นนั้น ผักชีเมื่อใดก่อ เดือนหกเป็งเน่อ เป๋งนี่ค่ะ หกเป็งตรงกับวันตี้ 3 มีนาคม แน่ ใค่หลงๆ ลืมๆ คนเฒ่าน่ะ เออ วันตี้ 3 มีนาเน่อ วันเดือนหกเป็งน่ะ วันมาฆบูชานั่นน่ะ เจ้า เออ ไหว้สาเจ้า ครับ ฟังอยู่เนาะ ครับ ยินดีเน่อ ยายแดง เออ เจเจ ฟังอยู่ เจ้า ยินดียายแดงเน่อ เจ้า ไหว้สาเจ้า ยายแดงดอกกะล่อม แหม มาแล้ว ดอยป่าโขง ครับ ดงป่าคอย เออ ป่าคอยใต้เนี่ย ยายแดงดอกกะล่อม นี่ก็ โอ้ แต่ก่อนก็เรียกว่ากำกั๋นแน่นๆ เน่อ สมัยก่อน เมื่อก่อนเนี่ย ถือว่าแน่นแฟ้นเน่อ รายการธรรมะคลายเครียดนี่นะ เจริญปอน ไหว้สาหลวงพ่อเอง อ้าว แม่ศรีเวียงหนองล่องเน่อ เออ แม่ศรีเวียงหนองล่องเนาะ เจ้า เออ ผ่าตัดหลังมา ใค่เจ็บหลัง นอนไหว้ดีกว่าเจ้า ได้ นอนหั้นนะ บ่เป๋นหยัง เฮานั่งบ่ดีก็นอนแม่ มัน เจ้า เออ อย่างเฮาภาวนานะ เฮาภาวนา เฮาภาวนา เฮานั่งบ่ได้ก็นอนเลย พุทโธ พุทโธ เจ้า ตึงได้หมด เออ มันจะได้ปัญหานะ เออ เอาวันหน้า วันหน้าก็ได้เนาะ เออ ลูกไก่แม่กล้า ลูกไก่แม่กล้า แม่เสือ กาเป๋นเก้า ลูกเต๋าเป๋นสิบ เหลือกี่ตั๋ว อะ ลูกไก่แม่กล้า ลูกไก่ ลูกไก่แม่กล้า มี 50 ตั๋ว กากิ๋นเก้า กากิ๋นเก้า ลูกเต๋า ลูกเต๋ากิ๋น 10 ลูก 10 กิ๋นไปตั๋วแล้วมันเหลือกี่ตั๋ว นกปูตี้กิ๋นไปตวง เจ้า โอ้ เจ้า อ่ะ แต่เดี๋ยวค่อยอันเอางวดใหม่เนาะ เดี๋ยวอย่าไปตายกั๋นเนาะ เจ้า เจ้า อ่ะ อันนี้เหรอ หน้าแล้งย่อมหน้าหนังโดน เข้าปลูกบนดำบนแค่อะไร เออ มันไอ้ ไม่ได้นักๆ นะ คือละอ่อนกูมาดูดีเด้อ เออ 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 จักจะคือจุดจักปั๊บ ส่งแม่สมุดขนมมันไง เออ เดี๋ยวได้อี่แม่ส่งมาก็ได้เหรอ เขียนแล้วส่งมา สมัยแต่ก่อนมันก็มีสี่เท่านี้ เออ จ๊ะ เจ้า สมัยแต่ก่อนว่าใหญ่ ป้อแม่เฮาสมัยก่อน เออ เจ้า เจื้อสูงเจ็ดไปครู เนี่ย เจ้า เฮียนอย่างนัก เอาน้องอยู่นะ เออ เอาน้องเหีย เจ้า เกิดจะไปโฮงเฮียน ไปโฮงเฮียน เอาน้องเหีย ถ้าไปอะนะ ตี้คนบ่าเดี่ยวนี้เก๋ลูกไปเหมือนกั๋น เจ้า คนแต่ก่อนบ่ตักเตือนนะ บ่ตักเตือนนะ เจ้า แต่นะ นี่ก่อนเน้อ อ้าว ยินดีแม่ศรีเน้อ อ่ะ มันมีแต๊เหรอ สมัยก่อนเฮาเป๋นละอ่อน จะไปโฮงเฮียน ป้อแม่บ่ใจ้หื้อไป เออ ถ้าเฮาบ่ดิ้นรนไปก็แปลว่าบ่ฮู้อะ สมัยก่อนน่ะ ตี้คนบ่าเดี่ยวนี้ใค่หื้อลูกเฮียน เออ นะ เอ๊ะนะ เจริญปอน เออ ใช่ ไอ้น้องแก เออ นี่เขาอยากมาแค่หาลูกเขาอย่างเนาะ อี่แม่โทรจากไหน จากว่ากับแม่เก่า อ๋อ แม่หยัง จ้า แม่ล่าเนาะ เจ้า อี่แม่จะเอาคาถา คาถาตะ คาถากันลมกะ ตะลมกะ คาถาตะลมเนาะ เจ้า ก็อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร แล้วก็เป่าใส่มือ กว้างไปสี่ทิศเน่อ อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร แต่อี่แม่ต้องตั้งสติหื้อมั่นนะ บ่ใจ้ว่ามันมาอึดๆ มันมาใก้แล้วเนี่ย อี่แม่จะไปกั้งไปจวางนะ อี่แม่ต้องผ่อ เอ๊ะ ลักษณะมันแดงปะลึ่ง สีเนี่ยมันจะมาไอ้นะ เออ นะ เฮาต้องกั้นไว้เลย ขว้างไปเลย ไอ้แม่จะเอามันมาบึ้ง บึ้ง บึ้ง ไอ้แม่จะเป๋นขี้เป๋นฮากสุมาเต๊อะ เออ อันนี้แม่ต้องระมัดระวัง อี่แม่เอากำไหนบ่ได้ อี่แม่กึ๊ดอะหยังบ่ได้ อี่แม่เอากำจบกำหั้น อมเสด็จ อมเสด็จขว้างไป อมเสด็จ อมเสด็จ เออ อี่แม่เอากำจบกำหั้น สมมุติว่าอี่แม่เอาไหนบ่ได้ไหน อี่แม่เอาเป่าใส่มือ อมเสด็จ อมเสด็จ แล้วก็ขว้างไปทิศตังสี่ เออ คาถาทุกบทอะ ถ้ากึ๊ดอะหยังบ่ได้ บางทีเขากะทันหัน อย่างจ๊างขอมคออย่างเงี้ย เอาไหนบ่ได้ไหน อย่างไหนบ่ได้ไหน แก๊งเข้าก็ดี อย่างก็ดี ก็เอาคาถาจบกำเนี่ย ง่ายดี อมเสด็จ อมเสด็จ เออ มันจะทันท่วงที เอาอย่างอี้ดีกว่าเนาะ แล้วก็ตี้ฝังข้าวฝังเกลือ ฝังเกลือ แสดงว่าแต่เจ๊านี่บ่ได้ฝัง บ่ได้ฝัง มันเมาอันเนี้ย อ่ะ ฝังเกลือนะ ก็อิขวาสุ อี่แม่ขุดหลุมวันออก แจ่งวันออกก่อนนะ แล้วก็ขุดมุมใต้ แจ่งใต้ แล้วก็ขุดตะวันตก แล้วก็ขุดตางเหนือ แล้วอี่แม่ก็ฝังทิศตะวันออกก่อน ทิศตะวันออกนี่คือว่า อิ เนี่ย อิกำเดียวอะ แล้วก็อี่แม่ก็ฝังเกลือลงไป แล้วก็ไปจ่อมแจ่งใต้ เอาเกลือจ่อมก็สวา คือแม่ว่าสวา แล้วก็เอาดินเข้าถมเกลือนั้น ทิศตะวันตกคือว่าสุ สออุสุ แล้วก็ฝังไป แล้วก็ทิศเหนือนี่ว่ารวมกั๋นเลย อิสวาสุ อิสวาสุเนาะ อันเนี้ยคาถาขวางเขือเน่อแม่เน่อ เจ้า เดือน 6 ออกค่ำเน่อ ตรงกับวันตี้ เจ้า 17 กุมภา แม่วง เจ้า ปฏิทินไว้อะ เจ้า นะ เดือน 6 ออกค่ำเนาะ เดือน 6 ออกค่ำนะ เจ้า จะไปเอา จะไปว่า โอ้ 2 ค่ำก็เยียะ 3 ค่ำก็เยียะ เปิ้นมีหื้อเยียะในวันนั้นตะอั้นแหละ เจ้า วันเดือน 6 ออกค่ำตะอั้นนะ เจ้า อ่ะ ขอบคุณ เน่อ อ้าว ยินดีแม่เน่อ ฟัง ฟัง นี่แหละ ฟัง ม่วนดีกะ เจ้า สาธุเน่อ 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 อ่ะ แม่ก็ยินดีเน่อแม่เน่อ เนี่ยกะ มา ศรัทธาญาติโยม แม่วางสายหื้อกำ แม่กดวางหื้อกำ นั่น แม่กดวางหื้อกำนึ่ง สายอื่นจะเข้าแม่ ขอบคุณ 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 ยินดี แม่เหย เวลาหมดแล้ว หมดแล้ว เวลาหมดแล้ว เวลาหมดแล้วกะ ฮิ บากรกล่องข้อมูลขอถามหน่อยเต๊อะครับ เวลาหมดแล้วกะครับ เวลาหมดแล้ว 54 ละ ครับ อ่ะ จ๊อบ กำเดียวต่อจากรายก๋านอาตมา ก็เป๋นรายก๋านธรรมะจากยอดดอย ยอดดอย แต่มาปะตี้หนองหัวขาว ดำเนินรายก๋านโดยท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี แล้วก็หลวงพ่อสถิตสารคุณ เจ้าอาวาสวัดหนองผาขาว ก็เดี๋ยวเปิ้นจะมาอู้มาจ๋าศรัทธาญาติโยมเน่อ ต่อจากอาตมาเนี่ย อาตมาก็จะพักก่อนสักชั่วโมง จบชั่วโมงนี้อาตมาก็จะไป หลังจาก3 ทุ่มไปก็จะไปต่อรายก๋านธรรมะคลายเครียด อาตมาก็ อันอี้นะ บ่ใจ้ได้ย้างนะ เตื้อนะ จะย้างจะไปส่งน้ำส่งท่ากำเดียวก่อน น้ำบ่ได้ส่งเตื้อ ศรัทธาญาติโยม ก็เดี๋ยวไปส่งน้ำส่งท่าก่อน แล้วก็จะพักเหียสักกำก่อน เมื่อพักสักกำแล้วก็ ศรัทธาญาติโยมก็ไปปะอาตมาตี้รายก๋านธรรมะคลายเครียด ฮ่วมกับโยมปี้พิสมัย ลุงหนุ่ย สองแม่กร แม่กร ข้อมูลหมู่ สาม หลายท่านเน่อ อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเน่อ กิ๋นเจียอยู่ดี กิ๋นนี่หัวใจ๊ เต็งนี่ฮ่อๆ เหมือนกั๋น กู้ผู้กู้คนเน่อ อายุ วัณโณ สุขัง พลัง